الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله الذي خلق السماوات والأرض وما بينهما العزيز الحكيم. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد، فيا أيها المسلمون، اتقوا الله تعالى واخشوه، فقد قال الله تعالى في كتابه العزيز: إن الله يحب التوابين ويحب المتطهرين. ހަމަކަށަވަރުން އެންމެހާ ޙަމްދު ތަޢުރީފާ ޘަނާވަނީ މަތިވެރި ﷲ އަށް. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއްވެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެކަލާނގެ ފޮނުއްވި އެންމެ ފަހުގެ ނަބިއްޔާ ކަމަށާ، ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނަށާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ، ޤިޔާމަތަށް ދާންދެން އެކަލޭގެފާނަށް ތަބަޢަވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އާމީން. މުސްލިމް އަޚުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެ، އެކަލާނގެއީ އެކަލާނގެއަށް ބިރުވެތިވެ، ތައުބާވާ މީހުންނާ، ސާފު ޠާހިރުވެ އުޅޭ މީހުން ދެކެ ލޯބިވެ ވޮޑިގަންނަވާ ރަސްކަލާނގެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! އިސްލާމް ދީނަކީ ސާފު ޠާހިރުކަމުގެ ދީން. ޙިއްސީ ގޮތުންނާ މަޢުނަވީ ގޮތުން ވެސް އެދީން އަމުރުކޮށް ބާރު އަޅަނީ ސާފް ޠާހިރުވުމަށް. އެދީނުގެ ޝަރުޢުތަކާ ޢަދުލުވެރި ޙުކުމްފުޅުތައް ބިނާވެގެން ވަނީވެސް ޙިއްސީ އަދި މަޢުނަވީ ސާފް ޠާހިރުކަމުގެ މައްޗަށް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފާވޭ، وثيابك فطهر والرجز فاهجر. މާނައީ، އަދި ކަލޭގެފާނުގެ ފޭރާންކޮޅުތައް ޠާހިރު ކުރައްވާށެވެ. އަދި ބުދަށް އަޅުކަން ކުރުމާ ދުރުވެ ވަޑައިގަންނަވާށެވެ. ދީނުގެ ތަނބުކަމުގާވާ ފަރުޟު ފަސް ނަމާދުވެސް ބިނާވެގެންވަނީ މިދެންނެވި ދެ ޠަހާރަތުގެ މައްޗަށް. އެގޮތުން ނަމާދު ޤާއިމް ކުރުމަށްޓަކާ އެންމެ ފުރަތަމަވެސް ކުރަންޖެހޭ ކަމަކީ ވުޟޫ ކުރުން. އޭގެ އިތުރުން ނަމާދު ކުރާ މީހާގެ ފޭރާމާ ނަމާދު ކުރާ ތަންވެސް ސާފް ޠާހިރުވާން ޖެހޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނައިގާވޭ، ތިޔަބައިމީހުން ކުރެ މީހެއްގެ ގޭގެ ދޮރުމަތީގާ ކޯރެއް އޮވެ، އެމީހަކު ކޮންމެ ދުވަހަކު ފަސްފަހަރު އެ ކޯރަށް އެރި ފެންވަރާނަމަ، އެމީހެއްގެ ގައިގާ އެއްވެސް މިލައެއް ހުރެދާނެ ހެއްޔެވެ؟ އަޞްޙާބުން ދެންނެވިއޭ، އެމީހެއްގެ ގައިގާ އެއްވެސް މިލައެއް ނުހުންނާނެއެވެ. ޙަދީޘް ކުރެއްވިއޭ، އެއީ ފަރުޟު ފަސް ނަމާދުގެ މިސާލެވެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަމާދުތަކުގެ ސަބަބުން އަޅާގެ ފާފަތައް ފުއްސަވާ ދެއްވައެވެ. މުސްލިމް އަޚުންނޭވެ! އިސްލާމް ދީނުގާ ސާފް ޠާހިރުކަމަށް ބާރު އަޅުއްވާފާވަނީ ހަމައެކަނި އަޅުކަންތަކުގާ އެކަންޏެއް ނޫން. އިންސާނާގެ ހަށިގަނޑާ ފޭރާމާ، ޢާއްމު ދިރިއުޅުމާ، ދިރިއުޅޭ ގެޔާ ގޯތިތެރެޔާ ވެއްޓާ މުޅި އިންސާނީ ވެށި ސާފް ޠާހިރު ކުރުމަށް އިސްލާމް ދީން ބާރު އަޅާ. އިންސާނާގެ ހަށިގަނޑުގެ ސާފް ޠާހިރުކަމަށް ދެވިފާވާ އަހައްމިއްޔަތަށް ނިކަން ވިސްނާ ބަލާށެވެ. ﷲ ރުއްސުންލެއްވި އަނަސްގެފާނު ވިދާޅުވި، މަތިމަސް ކޮށުމާ، ނިޔަފަތިތައް ކެނޑުމާ، ކިހިލިފަތުގެ އިސްތަށިތައް އުފުރުމާ، ފޫޅުން ތިރީގެ އިސްތަށިތައް ބޭލުމަށް ތިމަންމެންނަށް ވަގުތު ކަނޑައެޅުނެ. އެއީ އެއިން ކަމެއް 40 ރެޔަށްވުރެ ފަސް ނުކުޅައުމަށެ. އަދި ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، لولا أن أشق على أمتي لأمرتهم بالسواك عند كل وضوء. މާނައީ، ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް އުނދަގޫ ކަމެއްކަމުގާ ނުވާނެނަމަ، ވުޟޫ ކުރާ ކޮންމެ ފަހަރަކު ދަތް އުނގުޅުމަށް އެބައިމީހުންނަށް ތިމަންކަލޭގެފާނު އަމުރު ކުރެއްވީމުހެވެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! އިސްލާމް ދީނުގާ ސާފް ޠާހިރުކަމުގެ މަންހަޖަކީ ވަރަށް ތަނަވަސް، ވަރަށް ފުރިހަމަ މަންހަޖެއް. އެކަން ކަނޑައަޅުއްވާފާ ވަނީ މުސްލިމުންނަށާ މުޅި އިންސާނިއްޔަތުގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ. އެއީ ފިޠުރަތުގެ ނިޒާމެއް. ނަމަވެސް އަސަރާއެކު ދަންނަވަން ޖެހެނީ، ފިޠުރަތުގެ މި ނިޒާމާ ފުށުއަރާ ގޮތަށް އިންސާނުންގެ ޢަމަލްތައް ބެހެއްޓުމުގެ ސަބަބުން ނުރައްކާތެރި ވަބާތަކާ ޞިއްޙީ ބޮޑެތި ގެއްލުންތައް ކުރިމަތިވަމުން އަންނަކަން. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ލޮބުވެތި މީހަކަށް ވެވޭނީ، ތިމާގެ އެތެރެފުށް ކިބުރުވެރިކަމާ، ބޮޑާކަމާ، ޝިރުކުގެ މުޑުދާރުކަމުން ޠާހިރު ކޮށްގެން. އަދި ތިމާގެ ބޭރުފުށުން ސާފް ޠާހިރުކޮށް، ތިމާގެ ބޭރުފުށުން ސާފް ޠާހިރުކޮށް ބެހެއްޓުމާއެކު، ޙަލާލު ތަކެތި ކައިބޮއެ އުޅުމާ، އެންމެހާ ނުޠާހިރު ގޮތްތަކުން ދުރުވެގެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފާވޭ، إن الله يحب التوابين ويحب المتطهرين. މާނައީ، ހަމަކަށަވަރުން ގިނަގިނައިން ތައުބާވާ މީހުންދެކެ ﷲ ލޯބިވެ ވޮޑިގެންވެއެވެ. އަދި ޠާހިރުވާ މީހުން ދެކެވެސް އެކަލާނގެ ލޯބިވެ ވޮޑިގެންވެއެވެ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العلي العظيم لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله على فضله وإحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وعلى آله وصحبه ومن سار على نهجه إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله الذي أنتم به مؤمنون. އެންމެހާ ތަޢުރީފާ ޘަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. އަދި އެކަލާނގެ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއްވެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. ﷲ ގެ އަޅުތަކުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ، ތަޤްވާވެރިވާށެވެ. އެހެނީ ތަޤްވާވެރިވުމަކީ ޤިޔާމަތް ދުވަހަށްޓަކާ ރައްކާކުރެވޭ އެންމެ ރަނގަޅު ޢަމަލު ކަމުގަ ތިޔަބައިމީހުން ދަންނާށެވެ. މުސްލިމް އަޚުންނޭވެ! ޞިއްޙީ ކަންތައްތަކާ ސާފު ޠާހިރުކަމަށް އިހުމާލު ވެވޭނަމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ތަފާތު ބަލިތައް ފެތުރި، ނުރައްކާތެރި ވަބާތައް ޢާއްމުވެ، ޞިއްޙީ އެތައް މައްސަލައެއް އުފެދޭނެކަން ކަށަވަރު. އެހެންކަމުން ތަފާތު ބަލިތަކުން މުޖުތަމަޢު ސަލާމަތް ކުރުމަށްޓަކާ، ސަރުކާރުގެ މުއައްސަސާތަކުން ކުރާ މަސައްކަތްތަކަށް ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުން ދޭން ޖެހޭ. އެގޮތުން ތިމާގެ ނަފްސާ، ގޯތި ގެދޮރާ، މިސްކިތްތަކާ، މަދަރުސާތަކާ، އޮފީސްތަކާ، މަގުތައް ސާފު ޠާހިރުކޮށް ބަލަހައްޓާ، ސާފު ޠާހިރުކަމާ ފުށުއަރާ އެންމެހާ އާދަތަކުން ދުރުހެލިވާން ޖެހޭ. އަދި ބިދޭސީން ގެންގުޅޭ ފަރާތްތަކުން ވެސް، އެމީހުންގެ ބެލުމުގެ ދަށުގަ ތިބޭ ބިދޭސީންނަށް ވެސް ސާފު ޠާހިރުވުމަށް ބާރު އަޅަން ޖެހޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ނުރައްކާތެރި ވައިރަހެއް ފެތުރެމުންދާ މިފަދަ ދަނޑިވަޅެއްގަ ޞިއްޙީ މާހިރުން ދޭ ލަފަޔާ އިރުޝާދުތައް ބަލައިގަނެ، އެޔަށް ޢަމަލު ކުރުމަކީ ލާޒިމް ކަމެއް. އެގޮތުން ރައްޔިތުން ކަންބޮޑުވެ މާޔޫސްވާ ފަދަ ވާހަކަތައް ނުދެއްކުމާ، ސާބިތު ނުހިފޭ ދޮގު ޚަބަރުތައް ނުފެތުރުމާ، ތަންތަނަށް އެއްވެ، ގައިގޯޅިވެ ނޫޅުމަށް އެ ފަރާތްތަކުން ދަނީ ކެނޑިނޭޅި ނަޞޭޙަތްތެރިވަމުން. އެހެންކަމުން އެފަދަ އިރުޝާދުތަކަށް ޢަމަލުކުރުމާއެކު، އެންމެހާ ފާފަތަކުން ދުރުހެލިވެ، މުޅި ދުނިޔެއަށް ދިމާވެފައިވާ މި ނުރައްކާތެރި ޙާލަތުން މިންޖުވޭތޯ، ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވާ، އިސްތިޣްފާރު ކުރުން ގިނަ ކުރާށެ. ޝައްކެއްނެތް، އެއީ މިފަދަ ނުރައްކާތެރި ކަންކަމުން ސަލާމަތްވެވެން އޮތް މަގު. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ސުވާލު ދެންނެވުނު، ފިތުނަތަކާ ނުރައްކާތެރި ޙާލަތްތަކުގަ ސަލާމަތްކަން ލިބެން އޮތީ ކޮން ކަމަކުންތޯއޭ؟ ޙަދީޘް ކުރެއްވި، أمسك عليك لسانك وليسعك بيتك وابك على خطيئتك. މާނައީ، ތިބާގެ ދޫ ރައްކާތެރި ކުރާށެ، އަދި ތިބާގެ ގެޔަކީ ތިބާޔަށް ތަނަވަސްވެ ފުދިގެންވާ ތަނެއްކަމުގަ ހަދާށެ، އަދި ތިބާގެ ފާފަތަކުގެ މައްޗަށް ދެރަވެ ރޮއެ އުޅޭށެ. ﷲ ގެ އަޅުތަކުންނޭވެ! ތިޔަބައިމީހުންނަށް ތެދުމަގު ދެއްކެވުމަށް ކީރިތިވަންތަ ﷲ ފޮނުއްވި ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރައްވާ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ހައްދަވާ ބޮޑުކުރައްވާ، އަޅަމެންގެ ހުރިހާ ކަމެއް ބަލަހައްޓަވާ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނަށާ އެންމެހާ ޞަޙާބީންނާ ތާބިޢީންނަށް ރުއްސުން ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ ބަޔަކު ކަމުގަ ލައްވާ، އަޅަމެންގެ ރާއްޖެ އިސްލާމް ދީންމަތީ ދާއިމަށް ލަހައްޓަވާނދޭވެ. އިސްލާމް ދީނަށާ މުސްލިމުންނަށް ގަދަކަން ދެއްވާ، އެ ދީނުގެ ޢަދުއްވުންގެ މައްޗަށް އަޅަމެންނަށް ނަޞްރު ދެއްވާނދޭވެ. އަޅަމެންނަކީ ސާފް ޠާހިރުކަމަށް ލޯބިކުރާ، ސާފް ޠާހިރު ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އެންމެހާ ފާޙިޝް ޢަމަލްތަކާ މުންކަރާތްތަކުން އަޅަމެން ސަލާމަތް ކުރައްވާ، އަޅަމެންނަށް ޢާފިޔަތުގެ ނިޢުމަތް ދެއްވާނދޭވެ. އަޅަމެންނީ އިސްރާފް ކުރުމެއް ނެތި، ލިބޭ މިންވަރުން ފުއްދާލާގެން ދިރިއުޅުން ބައްޓަން ކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އަޅަމެންގެ ޤައުމަކީ އަމަން އަމާން ތަނެއް ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާވާ ފަރާތްތަކަށް ހިދާޔަތާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގާ ވެސް ހެޔޮކަން، އާޚިރަތުގާ ވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން ދިންނަވާނދޭވެ. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار برحمتك يا أرحم الراحمين. اذكروا الله العظيم الجليل يذكركم وادعوه يستجب لكم ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، أقيموا صفوفكم وسدوا الخلل. ދެބޭފުޅުން ދެމެދު ހުސްތަން ނޯންނާނެ ގޮތަށް ކައިރި ކައިރި ޖެހިލައްވާ ސަފްތައް ތަރުތީބު ކޮށްލެވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين؟ الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.